สะออนคักสะออนแหน่ คนอีหยัง หล่อก็หล่อสุดๆ เกาหลีเกาใจ แต่งหญิงก็สวยหวานสุดๆ สะออนเด้ สวัสดีค่ะ พี่น้องสุผู้สุคน เอฟซี แฟนคลับหมอลำเสียงวิหค เอฟซี แฟนคลับพ่อจ๋านกพงศกรที่รักทุกท่าน มื้อนี้คุณแม่มาทักทายกับพี่กับน้อง เว้าถึงพ่อจ๋านกพงศกร เว้าถึงความงามของพ่อจ๋านกพงศกรนี่ล่ะค่ะ ในมื้อที่เพิ่นจัดงานประกวดนางฟ้าเสียงวิหค พี่น้องคิดคือกันกับคุณแม่บ่ พ่อจ๋านกพงศกรสมางามเป็นตาอ่อนซ้อนแฮงแท้ค่ะพี่น้องค่ะ คุณแม่อดบ่ได้ที่สิมาคุยกับพี่กับน้องถึงพ่อจ๋าค่ะ สวยหวาน บ่ว่าสิเป็นชุดแรก ชุดสีน้ำเงิน อลังการมากชุดนั้นพี่น้อง พอมาเปลี่ยนเป็นชุดสีชมพู สวยหวานไปอีกแบบ ป๊าด คนอีหยังสมาแต่งหญิงสวยคักแท้พี่น้อง อ่อนซ้อนบ่ค่ะ อ่อนซ้อนอีหลีเด้ เพิ่นเฮ็ดหยังก็คือเนาะพี่น้อง คันว่าแต่งเป็นตลก เป็นหลวงพ่อก็คือ บ่ว่าสิแต่งแบบใดเพิ่นก็วางท่าวางทางของเพิ่นเข้ากับบุคลิกชุดนั้นๆ นี่ล่ะเพิ่นว่าศิลปินมืออาชีพ หรือนักแสดงมืออาชีพเนาะค่ะ การที่แต่งเป็นหญิงนี่ เอฟซี แฟนคลับหลายๆ ท่านบ่ปฏิเสธเลยแม่นบ่คะ ว่าพ่อจ๋าหล่อเหลาเกาหลีเกาใจ ทุกมื้อนี้ผิวพรรณเพิ่นแฮ่งสวยกว่าเก่า เพราะว่าเพิ่นดูแลดีเนาะพี่น้อง เห็นตัวจริงนี่แฮ่งคักเด้อพี่น้องค่ะ สะออนอีหลีเด้ เพิ่นหล่อ ผิวพรรณดี เป็นตาเบิ่งพี่น้องเอ้ย เป็นตาเบิ่งอีหลี ผู้หญิงยังอายอีหลีเด้ พ่อจ๋านกพงศกรเนี่ย หลายคนก็ต้องยอมรับกับบทบาทการแต่งกายของพ่อจ๋านกพงศกรเนาะค่ะ สำหรับพ่อจ๋านกพงศกรเอง เพิ่นก็ได้โพสต์ออกมาอยู่เด้ เรื่องนี้เพิ่นได้โพสต์ถึงการแต่งกายเป็นหญิงของเพิ่นนั่นล่ะค่ะ พี่น้องค่ะ เพิ่นได้โพสต์ออกมาว่าจั่งซี้ค่ะ รูปแต่งหญิงมีแต่รูปงามๆ หัวแต่ตั้งสติเลื่อนเบิ่ง ช่างภาพส่งมาอ่อนซ้อนสาวอรชรคักซะ ว่าซั่นค่ะ อันนี้เป็นโพสต์สั้นๆ ออกมาเนาะค่ะ หลังจากนั้นเพิ่นก็โพสต์ยาวๆ ออกมาอีกค่ะว่า ภูมิใจในตัวเองที่กล้าคิดกล้าทำอะไรแบบนี้ แล้วก็สวยด้วยนะ คนอื่นจะมองยังไงก็ช่าง ตอบสนองตัณหาตัวเองบ้าง ชอบแต่งหญิงจากจิตใต้สำนึกบ้าง จริงๆ เป็นสาวบ้าง ไม่ชอบให้แต่งสวยบ้าง แล้วแต่ใครจะคิด สมองของคนตรรกะไม่เหมือนกัน แต่ผมมองว่ามันคืองานศิลปะ และให้ลูกให้หลานเห็นถึงเจตนาผม ให้เขาเข้าใจถึงความเท่าเทียมต่อไปในอนาคต ไม่เคยคิดอายใครทั้งนั้น เพราะถ้าคนมองแปลกก็คือคนที่ล้าหลัง มีอคติต่อกลุ่มเพศ เราไม่ควรได้เจอกันครับผม เพราะผมก็ไม่ชอบคนเหล่านั้นเหมือนกัน อรชรเสียงวิหคนกพงศกร หลายท่านน่ะคงสิได้เห็นโพสต์ของพ่อจ๋านกพงศกรเนาะค่ะ เพราะว่าเพิ่นก็เว้าออกมาจากใจของเพิ่นนั่นล่ะพี่น้อง พร้อมกับลงรูปภาพมีแต่สวยๆ ชุดสีน้ำเงินนี่คุณแม่มักเป็นพิเศษ สวยหรู ดูแพง อลังการ เข้ากับพ่อจ๋านกพงศกร ตกแต่งด้วยโบว์ สีชมพูก็ใช่ว่าสิบ่สวยพี่น้อง สวยคือกัน แต่สวยไปคนละแบบ สีชมพูจะออกแนวหวาน เข้ากับพ่อจ๋านกพงศกรคือกันนะคะ ส่วนสีน้ำเงินอธิบายบ่ถูกเนาะค่ะ สวยหรูดูสง่า สมางาม สมาเลิศคักแท้ หลังจากพ่อจ๋านกพงศกรได้โพสต์รูปภาพออกมาพร้อมกับมีข้อความออกมา เอฟซี แฟนคลับเข้ามาแสดงความคิดเห็นให้กำลังใจคือเก่านั่นล่ะค่ะ เพราะว่าเอฟซี แฟนคลับที่ฮักพ่อจ๋านี่มีหลาย ทุกคนก็ยอมรับได้กับทุกบทบาทของพ่อจ๋านกพงศกรอยู่แล้วเนาะพี่น้อง บางท่านก็บอกว่า รักที่ความดี จะแต่งหญิงหรือชาย ก็สิทธิ์ของเรา แม่ติดตาม เพราะชื่นชอบผลงานครับ บอสนกลูก ว่าซั่นนะคะ อีกท่านหนึ่งก็บอกว่า สวยมากๆ สวยจากภายในสู่ภายนอกค่ะ เมื่อก่อนนี้ไม่เคยรู้จัก ไม่เคยดูหมอลำ เพราะดูแต่ธรรมะ ไปไปมามา ดูแต่ธรรมะลำ และก็ต่อด้วย ต้องขอบคุณนางเอกคนก่อนที่นำพามาพบเจอน้องนกในที่สุด ดูแต่เสียงวิหค นกพงศกร คนเดียวในชีวิตไม่เคยไปดูใคร ปีนั้นไปดูนกที่อ้อมน้อยกรุงเทพฯ ไปอย่างไกลบักคัก แต่ไม่ผิดหวัง น้องนกน่ารัก นิสัยดีมาก ชื่นชมนะคะ แม่นค่ะ นก พงศกร น่ารัก และก็บ่หยิ่งเด้อพี่น้อง ไปเห็นด้านหลังเวที นก พงศกรน่ะเป็นคนที่เข้าถึงง่าย เป็นกันเองกับแฟนคลับนะคะ พี่น้องคะ ถ้าเฮาไปในช่วงเวลาที่เพิ่นว่าง เพิ่นบ่ยุ่งนั่นล่ะค่ะ บางท่านก็บอกว่า ลูกชายแต่งหญิงก็สวยมากๆ แต่งชายก็หล่อมากๆ แม่รักรักรัก แม่ชอบทั้งสองแบบเลยจ้า เพราะว่าลูกชายคนที่แม่รัก รักแบบไม่มีข้อแม้ใดๆ จ้า ลูกชาย ป๊าด ฟังแล้วมาเป็นตาสะออนนำแท้ค่ะ ความรู้สึกนึกคิดของ FC แฟนคลับเนี่ย บ่แตกต่างกันเด้ค่ะ จริงๆ แล้วลึกๆ FC แฟนคลับมากมาย เพิ่นก็รู้ดีค่ะว่าพ่อจ๋านก พงศกรมักแบบใด แค่ว่าเพิ่นบ่ได้เว้าออกมา รักที่เธอเป็นเธอ เธอจะเป็นยังไงก็รัก อิหยังประมาณนี้เนาะพี่น้องเนาะนะคะ อันนี้คือความรู้สึกของ FC แฟนคลับตัวจริงค่ะ ส่วนคนที่มาเว้านี่เว้านั่น อันนั้นบ่แม่นแฟนคลับตัวจริงนะ สำหรับคุณแม่คิดว่านะคะ ถ้าแฟนคลับตัวจริงเนี่ย เพิ่นสิรู้เลยว่าพ่อจ๋านก พงศกร มักหยัง มักแบบใด แม่นบ่คะพี่น้องคะ สำหรับคลิปนี้ก็ขอขอบคุณ FC แฟนคลับทุกท่าน ที่เข้ามารับชมรับฟังให้กำลังใจช่องคุณแม่มาแชร์ด้วยดีเสมอมา ขอให้ทุกท่านโชคดี มีความสุข สุขภาพแข็งแรง เจอกันใหม่ในคลิปต่อไป สวัสดีค่ะ